హలో బాయ్స్, మనం వచ్చేసాము షిప్ సైడ్ చేయబోతున్నాం. బయట బాగా వర్షం కురుస్తుంది. సో షిప్ మన జశ్వంత్తో సో దిగుంది గైస్, ఇలా ఫోన్ చేయాలి. నేను ఫ్యాన్ కాదు, నాకు తెలుసు ఎలా ట్రై చేయాలి, నేను మర్చిపోయా. సో ఇప్పుడు వచ్చేసినాయి కాబట్టి లెట్స్ డూ ఆఫ్టర్ లాంగ్ టైం. తెలుసా గైస్, నేను ఈ రోజునే నా ఛానల్ క్రియేట్ చేస్తున్నా అండ్ ఇప్పుడే వీడియోగా అప్లోడ్ చేస్తాను. అప్పుడే వాషంగా పడుతుంది. మా షిప్స్ అన్ని అయిపోయినాయి, ఇప్పుడు చేయాల్సిన టైం వచ్చేసింది. ఇది కొంచెం సో యా చేసేద్దాం, ఒక్కొక్కటి చేద్దాం. చూడండి, నానే తీసింది ఫస్ట్. నా పడవ టైటానిక్ గైస్, పైకి పోయి చీటింగ్ చీటింగ్. టైటానిక్ నెక్స్ట్ మూవీ నాదే, టైటానిక్ 2. సో ఇదే గైస్ మన వీడియోకి చాలా రోజుల తర్వాత వచ్చాం. బాయ్ గైస్.